มันมีอยู่ห้าสิ่งตั๊วโยม ที่หมู่เจ้าขาดห้าสิ่งนี้ไป ชีวิตหมู่เจ้าลำบากตลอดชีวิต หนึ่งก็คือการขาดทาน มันมักสิเฮ็ดให้ชีวิตของโยมนี่ขัดสน อยู่ลำบากหากินก็ยาก สอง ขาดศีล คนสิบ่ค่อยเชื่อถือเฮาเด้ บ่ค่อยไว้ใจเฮา อีกอย่างหนึ่ง มักสิบ่มีคนคบอีกซ้ำ สาม ขาดบุญ เฮ็ดอิหยังก็มีแต่อุปสรรค เฮ็ดหยังก็บ่ขึ้น หาคนอุปถัมภ์นี่ก็ยาก ถ้าคนขาดบุญเด้อ สี่ ขาดกุศล มักสิบ่เจริญในสติปัญญา เว้าภาษาชาวบ้านก็คือปึก เวลามีเพศมีภัยเข้ามาในชีวิต มักสิแก้บ่ตก หาทางออกบ่ได้ ข้อที่ห้า ขาดบารมี สร้างกุศลอิหยังก็บ่ขึ้น หาความสำเร็จยาก ถ้าหมู่เจ้าขาดห้าสิ่งนี้ก็คือลำบากตลอดชีวิตเด้อโยม เจริญพร